아유, 맛있어. 안 맛있어. 왜야? 와, 콩 많아. 몇 개야? 오우. 몇 개야? 하나, 둘, 셋, 넷, 다섯, 여섯. 오, 많아. 아, 오케이. 됐다. Guys, yan. Dito tayo sa aking taniman, yan. Wala kaming overtime ngayon. So, ito yung aking tanim nung summer, kamote. Harvestin na natin. Titingnan natin kung madami yung laman. Yan. Medyo na late na yung harvest kasi medyo busy sa trabaho. Yeah! Yeah. Money iso yun. Yan, yung koreano na. Ito trabaho ko. Yan. Tara, umpisa na natin. Sana madaming laman. Para may pangsaing tayo. May panglaga. May kalabasa din. Ayan. Pwede na rin ito. Patay na nga yung ano niya, oh. Yung bagin. Kamuti. Uy! Gusto mo mo? Yan, guys. Madaming laman niya. Yung bunot. Pero yan, manaiwan sa yung bunot. Isa, dalawa, tatlo, kapat, diba? Ano ah, madami yun. Isang puno na. Yan, guys. Yan na, malinis na. Umpisa ng... Ay! Puso ba? Ito isang bagyo. May iba. Tigas ng lupa.
Wrong timing yung pag-harvest natin. Wala na wala. Ay, wala ang laman. Ang isa lang. Money of soyo. Nawa. Money of soyo. Nawa na eh. Huwag tatas mo. Yeah, hubak ko soyo. May nawa siya. Para. Naman na siya sagay na siya. Hmm? Oh, is that? Congo is that? Siapa? Mana sa? Oh. Eh, buaya itu macam ni sa. Apa? Musim bis. Balik-balik ya. Kencana. Ah, musim yang lebih kan. Tua yang jangan tua. Tua ya. Mana yang tua? Kupon tina. Mana yang sih? Ay! Tonsani. Yeah. Purusasa. Kasal? Is it good? It's good. It's good. It's good. It's good. It's good. Pangit ng lupa. Gubat ko. Oh, yes. Okay. You with it? Ano? Ano? Okay. Okay. Tong manis. Igu bisa. Oh, saya. Kenapa? Igu yogi. Oh. Ben. Ayah. Najung ya, salmu ya. Oh, elit. Macam ni. Yo. Hei. Hei, nunggu cakap. Macam tu mahu. Ayolah. Oh. Also, move it up. See? You can see it. Bull, many under some person. Me no, me no, that's it. 누구? 심은 해. 누구? 뭐? 그럼 안 한다. 그럼. 눈 맞았어. 많이 없어요. 이렇게 많이 없어요. 어 이런 거 좋아 맛있어. 알아요. 맞아요. 아까 그 못생긴 거 맛없어. 이렇게 갈라진 거. 어디 있어? 있어도. 잠깐만요. 많아. 에이 많이 있어요. 세 개. 와, 이게 세 개 몇 개 있어. 아, 요거는 맛있어, 좋은 거예요, 요거는 고구마. 네. 이런 거 좋은 거예요, 예쁜 거예요. 좋아. 그래. 오, 왕건. 그 또 있어, 한 개 더 있어. 맛있어. 한 개 더 있어, 내가. 한 개 더 있을 거예요.
naman. Ganda. Manis yun, yugi. Pero kurun ko jong ko. Yugi manis yun, yugi. Kagan ane. Eh? Mo sunong ko. Pada ko sa'yo. Sa'yo? Ay, gaya, sa'yo. Opa. Sang na sa'yo. Sa'yo sa'yo. Yo. Manis? Yeah, pulutin. Yeah, ini masa. Ini pun bos. Oh, oh. Sal. Oh. Dang. Oh, mak. Oh, mau ke sana? Oh, mau ke? Tunggu anak itu lagi. Okey. Ya kan? Eh. Hey, bo. Tunggu kan. Tu mat macam. Kemari. Baru tadi. Oh, mentak. Logo kan sana. Oke. Bueno. 2장 어? 2장 5장? 5장 왔어? 안 갔어? 되긴 안 갔어 되긴 안 갔어 문 열었어 내가 잠깐만요 많이 있어요? 없어? 없어요 없어요 요거 괜찮아 좋아 이거든 그런 거 괜찮아 어 그거 좋아 어 이런 거 괜찮아 여기다 이거 맛있어 많아 많아 그거 먹 많이 지금 뭐 많아 잘 됐어 나가 안 돼. 어디서 들었어? 우리 아니야. 와, 많이 달렸어. 몇 개야? 그래. 세 개야. 이거 괜찮아 이런 거. 이거 맛있는 고구마다 예, 며칠 있다가 삶아 먹어야 돼 이거 숙성되면은 지금 맛없어 3일 있다가 이게 뭐야 봉지 다 떨어진 거 가왔어 에이 아파 아이고 또 안 찢어진 걸 가와야지 에이 아니 아니 이만 있어 많아 많아 아직 다 안했어 한 박스 어때? 한 박스 한 박스? 한 박스 3만원 한 박스 3만원 아빠 없어요 어, 안했어 한 박스 3만원 다섯 개 네 개 어, 많이 달렸어 봐 하나 네 개 달렸어 이것도 다섯 개 와 많이 달렸어 오 많아
여기 없어요? 뭐야? 없어요? 오케이. 이거 어. 어. 여기 여기. 여기야? 에이. 죽었어요. 죽었어요. 없어요. 조금 남았어. 여기다. 하나 뒷바라. 이건 뭐야? 몰라. 아, 이거 고급 뭐네. 괜찮아, 잘 먹을게. 여기 없어? 괜찮아, 고급 뭐. 그래도 많이 달린 거다, 이거. 돌이 맛있어. 오. 어. 크다 크다. 어? 네. 이게 맛있어. 오, 크네. 오. 찍었지. 다섯 개. 아니. 오, 많아. 예, 많아. 응. 다섯 개. 네. 응. 예. 오, 많아. 많아. 응. 우와. 뭐예요? 많이 다니죠. 와, 엄청 많이. 유들. 와, 많이 달리죠. 와, 둘, 네, 여섯, 여덟, 아홉 개. 아홉 개. 어, 아홉 개. 많아. 많이 달렸어. 네 개. 다섯, 여섯, 일곱, 여덟, 아홉 개. 아홉 개. 많아. 와, 많이 달렸어. 여기도 없어. 없어. 여기도 없어요. 없어. 손이 없어. 요거 많이 있어. 요거 요거 하나 둘 세 개. 여기도 네 개. 여기는 손이 없어. 여기도. 응. 여기 손이 없어. 어, 손 없어 나와. 여기. 여기 있어? 손 없는데 나와. 여기 에 있어? 여기 코 코? 우와 왕거 나왔어. 좋아. 이런 게 고구마 먹었어 이거. 야 니 씨 저 작업할 신고 와야지. 양발 그거 그래갖고 거실에 들어가면 다 망했지린데 신발 왜 슬리퍼 신고 왔어. 작업복 신고 왔어 여기. 없어요? 여기 요거 요거 어? 예, 이거 뭐 이런 거 못 먹어. 네네. 와, 이스라엘 농사 잘 짓어. 요거 요거 많이 요거 많이 요거 진짜야? 그거 많이 있어. 그거 살살 요거 살살. 아니 살살 살살. 그거 많이 있어. 그거 많이 있어. 살살 살살 파네. 오, 그거 많이 있어. 그래. 보고 있어. 오. 이것도. 오, 이거 좋아. 세 개. 아니야, 네 개. 와, 그 밑에 또 있어. 오. 그래, 많이 있지. 순이 커야 많이 있어. 순이 작으면 많이 있어. 없어. 아직 끊어서 나쁘게 끊어봤어. 아가트 요거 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 캐면 그만해. 공구 아이 빠졌다. 여기 있어 오빠. 야 뭐 써? 이건 이거
보고는 어떻게 해줘? 보고? 뭐써? 먹어. 먹을게. 잠깐 먹어. 어이. 어, 크다. 오. 어, 요거. 여기 있어요, 요거. 이게. 응. 아유. 응. 맛있어. 군고. 안 맛있어. 왜요? 아, 고구마. 군고. 안 맛있어요. 무전 맛있어. 안 맛있나? 아까 그 맛있네. 뭐다, 뭐다. 뭘로? 와. 그거 많아. 많아. 몇 개야? 어우. 몇 개야? 하나, 둘, 셋, 넷, 다섯, 여섯. 오, 많아. 아홉 개. 응. 일단 아홉 개. 저것도, 요것도, 요것도 많아. 요거, 요거 많이 있고, 요거 많이 있어. 와, 둘, 넷, 여섯, 일곱, 어, 여덟 개. 여덟 개. 여덟 개. 아홉 개. 네. 아홉 개. 이거도. 여기도 많이 있어. 요거 많이 하나, 있어. 둘, 요거 하고 요거. 요거 좋고. 이거 좋아요. 요거 세 개 이제 끝. 세 개? 요거 세 개 끝. 없어? 세 개 끝. 없어요. 없어요. 어. 요거 요거. 요거 해봐. 요거 많이 있어. 랑랑만. 그거 응? 많이 있어. 랑살. 없어요. 하나. 어, 있어. 봐봐. 아, 많이 있어. 돌이 많이 있어. 너무인 것도 그냥 그거 난다만 해도 봐봐 나 있잖아 거기 많아 많았잖아 그래 많아 많아 그래 봐요 없어 어, 많아 많아 그래서 내가 다 봐도 많이 많아 많아 이제 없어 아니 아니 말이 이제 없어 몇 개야? 둘, 넷, 여섯 개 여섯 개 많이 여섯 개 많아 어 여섯 개 여기 있어 예, 많아. 아, 없어. 많이 캐서, 와. 많았어요? 어, 많아. 아빠 저기, 여기 캔 것보다 이게 더 많아. 아빠 조금이야. 어? 아빠 여기 캔 것보다 이거 더 많아. 여기 캔 것보다가. 아, 이거. 아빠 여기 캔는 거 이번에 작았어. 그 다음에 많아, 멀리 있는 거. 어디 있어? 없어요. 여기. 어? 여기 안 해요. 아니, 없어. 어, 여기 많아. 아니. 많이? 보고 아니야 문양 하나만 해 아이 아이 뭐야 이메론 보고 하나 둘 셋 넷 다섯 코 하나 네 개 네 개 오 많아 아니야 돌이 있어 아이 또 두 개 있어 거기 두 개 더 있어 다음인가 만나. 에이. 아, 어서 가야지. 어, 그. 엄마 뭐. 그. 그. 와. 나는. 에이. 자, 이거 가자. 자, 가지고 가자. 간단히 정했다. 그래서, 예, 만나. 어, 이거 아이디 나고 비빌이 나고 가모테. 나 하르비스 나오. 샴푸스티. 예, 간단히. 에이, 꼬박 꼬박까지 와 있어. 그래서 일단이 뭐, 나 리브링 하면 어때?